รอทแบบนี้ก็ปั่นสู่เบิ่ง มันหมู่เจ้าพากันนั่นเฮ็ดเป็นจักคนบ่พี่น้อง ซุมมาเบิ่งนำยายรัตน์นาทีนี่พี่น้อง หมู่เจ้าเคยเฮ็ดคือยายรัตน์นาทีจักคนบ่น้อจ้าน้อ ปั่นนี่พี่น้อง หมู่เจ้าเฮ็ดเป็นบ่ หรือว่าเฮ็ดเก่งกว่ายายรัตน์นาทีอยู่ เมื่อวานนี้มีการประชุมคณะกรรมการอำนวยการแก้ปัญหาอาชญากรรมทางเศรษฐกิจนะครับ ซึ่งท่านนายกขอให้บรรจุเรื่องนี้นะครับ ให้ทุกหน่วยงานนำไปปฏิบัตินะครับ ถือว่าเป็นวาระแห่งชาตินะครับ นะครับ เมื่อเช้านี้นะครับ จะมีการประชุม ครม. ท่านเอกอัครราชทูตประเทศสหรัฐอเมริกานะครับ ประจำประเทศไทย ท่านโรเบิร์ มันเป็นงานประจำกิจประจำวันของยายรัตน์แบบนี้เนาะ การมัดนี่เนาะ เสื้อยายรัตน์แบบนี้เนาะ ก็มัดแล้วๆ ก็เอาออกไปย้อม ส่งไปเรื่อยๆ จั่งซี้นะพี่น้อง มัดไปเรื่อย ส่งไปเรื่อยจั่งซี้ล่ะพี่น้อง มัดไปนำ มัดแล้วก็ได้ก็เอาปั่นไปนำจั่งซี้ล่ะ มัดแล้วก็ปั่น ปั่นแล้วก็มัดจั่งซี้ล่ะพี่น้อง กิจประจำวันของยายรัตน์แบบนี้ก็ได้จั่งซี้ซุมื้อล่ะพี่น้อง มัดทุกมื้อพี่น้อง มัดทุกมื้อ ย้อมทุกมื้อ ส่งทุกมื้อจั่งซี้ล่ะพี่น้อง การมัดหมี่ก็หมุนเวียนไปจั่งซี้ อยู่จั่งซี้ล่ะพี่น้อง แต่ว่ามื้อนี้ก็เวลาฝนมาพาคนละ ยายรัตน์มัดหมี่ก็สิลงไลฟ์ล่ะพี่น้อง ยายรัตน์ก็บ่มีแนวสิลงถ่ายทอดสดล่ะพี่น้อง ถ่ายคลิปลงบ่มีคนเบิ่งพี่น้อง ก็เฮ็ดไปซุอย่างล่ะพี่น้อง เทิงถ่ายคลิปแหน่ เทิงไลฟ์สดแหน่ไปจั่งซั้น จั่งใดก็บ่มีคนเบิ่งคนเห็นหลาย ก็เฮ็ดไปทั่วทีปล่ะพี่น้อง เฮ็ดหาพี่น้อง เฮ็ดหาแบบว่ามีคนเบิ่ง บ่ทันฮอด 1 นาทีอยู่ดอกติ